ดใสบ่เศร้า ธรรมะแบบเบ้าดีงาม กับสังฆรัตน์รวมแล้วเป๋นสาม อัญจุรีงาม ไหว้สาเน่อเจ้า ไหว้สาเน่อเจ้า 10 นิ้วกราบแนบใต้ไหว้สา ปารมีธรรม ในครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ ทุกรูปทุกต๋น ขอความสุขความสวัสดี ในธรรมะแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า จงมีแก่บรรดาศรัทธาสาธุชนท่านผู้ฟังทุกท่าน ตี้มีโอกาสเปิดเครื่องฮับฟังรายก๋านเสียงธรรมก่อนหลับต๋า ตางสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM ความถี่ 104.50 เมกะเฮิรตซ์ วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ รายก๋านเสียงธรรมก่อนหลับต๋านำเสนอโดยอาตมาภาพ พระมหาประสิทธิ์ธรรมาภินันโท วัดจ๊างก๊ำ ตำบลมะกอก อำเภอป่าซาง จังหวัดละปูน ก็จะได้น้อมนำเอารายก๋านนี้มาอู้มาจ๋า อธิบายหื้อญาติโยมได้ยินได้ฟัง เพื่อเป๋นนิทัศนะอุทาหรณ์ เตือนจิตสะกิดใจ๋ อุดมคติในก๋านดำเนินชีวิตของเฮาต้านตังหลายเป๋นลำดับไป น้ำธรรมกำสอนในตางพระพุทธศาสนา ก็ถือว่าเป๋นอาหารใจ๋กับบรรดาญาติโยมตี้ตั้งอกตั้งใจ๋อยู่ถ้าดาฟังรายก๋านนี้ทุกๆ วัน ทุ่มซาวเถิง 2 ทุ่ม แต่ก่อนนั้นวันอังคารก็คือวันนี้ ก็จะได้ออกรายก๋านทุ่มซาวเถิง 4 ทุ่ม 1 มกราก็ปรับเปลี่ยนเหลือเวลา 40 นาที เวลา 40 นาทีก็เป๋นเวลาตี้มีค่า ตี้ตางผู้บริหารสถานีน้อมเกณฑ์เวรเวลาหื้ออาตมาภาพ พระเจ้าพระสงฆ์ต่างอำเภอต่างจังหวัด ได้มีโอกาสได้เอาน้ำธรรมกำสอน จากก๋านศึกษาเล่าเรียนเขียนอ่าน ค้นคว้าจากประสบการณ์และความเป๋นจริง ทั้งส่วนกตัญญู ส่วนน้ำธรรมกำสอนตี้เป๋นข้อเตือนจิตสะกิดใจ๋ กำกลอน กำกล่าวตี้เป๋นมังคละ เอาไปเป๋นข้อพินิจพิจารณา อย่างตี้เปิ้นบอกว่า ประทีปเป๋นเครื่องมือส่องเดินทางของคนเดินทางในเวลาเมื่อคืน ธรรมะเป๋นเครื่องมือส่องเดินทางของคนเดินทางทั้งกลางวันทั้งกลางคืน ญาติโยมสาธุชนท่านผู้ฟังตังหลาย สรีระร่างสังขารเฮาประกอบด้วย ต๋า หู จมูก ลิ้น ก๋าย ใจ๋ ผม ขน เล็บ ฟัน หนัง อันนี้เป๋นอายตนะภายใน อายตนะภายนอก แต่ญาติโยมสาธุชนท่านผู้ฟังตังหลาย ผังแห่งสังคม ก็คือบ้านเรือน หอเฮือนตี้เฮาอยู่ เปิ้นกล่าวเอาไว้ว่าความจริงบ้านเฮือนของคนเฮานั้น บ่แปลกอะหยังนักกับประเทศ เฮามีก๋านปกครอง มีก๋านหมุนเงิน มีก๋านศึกษาอบรม อู้กั๋นง่ายๆ ก็คือมีระเบียบปฏิบัติ มีก๋านบริหารรายรับรายจ่าย รายเหลือ ความในครอบครัวของเฮา ทุกวัด ทั้งวัด ทั้งบ้าน ทั้งโรงเรียน เฮามีผู้นำคือป้อแม่เป๋นระดับรากหญ้าเบื้องต้น จะดีจะชั่ว จะเจริญ จะล่ม จะจ๋ม จะเสื่อม จะทรุด ก็ด้วยความเป๋นผู้นำของเฮาเป๋นเหตุ แต่โดยเฉพาะภายใต้หัวเรื่องของก๋านกล่าวธรรมะในค่ำคืนนี้ก็คือว่าภาระหน้าตี้ในก๋านปกครองบ้านเฮือน บ้านจอง บ้านแต่ละหลัง หรือเจ้าบ้าน เจ้าวัด เจ้าหน่วยงานองค์กร เป๋นเรื่องของป้อบ้านแม่เรือนโดยตรง ถ้าป้อจายคนไหนแต่งงานแล้ว เฮาจะต้องเรียกขานคนนั้นว่าเป๋นป้อบ้าน หรือป้อเฮือนนะ ถ้าแม่ญิงคนใดได้ตกลงแต่งก๋านแต่งงานแล้ว เฮาก็ฮ้องว่าเป๋นแม่เฮือน หรือว่าแม่บ้าน ทั้งนี้ก็เพราะว่าตึงป้อจายตึงแม่ญิงต่างก็มีภาระหน้าตี้ในก๋านครองเรือน บริหารระดับบ้าน เปิ้นฮ้องว่าโลงตั้งเนาะ ก็คือหน้าตี้ป้อบ้าน ก็คือเป๋นหลังคา เป๋นฝา เป๋นฮั้ว เป๋นครัว เป๋นลมนะ เป๋นหลังคาก็หมายเถิงว่าหลังคาบ้านเรือน บ้านตี้เฮาอยู่ ตี้อยู่อาศัย เล้าไก่ หลองข้าว ห้างงัวห้างควาย หรือผามงัวผามควาย ก็จะต้องเอาใจ๋ใส่แต่ก่อนเริ่มทีมา ยุ้งข้าว หื้อเป๋นตี้กั๋นแดดกั๋นฝน ฝาก็หมายเถิงว่าฝาเฮือน และก็มีฝาหน้าต่างประตู๋ ปิดเปิดตี้ดีแล้วหรือยัง รั้วหรือฮั้วนะ หมายเถิงฮั้วบ้าน ฮั้วเลือกนาไร่สวนมีพร้อมแล้วหรือยัง ครัวก็หมายเถิงในครัวเฮือน ตี้ทำกับข้าวกับป๋า สมาชิกตี้อยู่ในครอบครัว อยู่ดีก็เป๋นจาใดพ่อง ก็ถือว่าจ๋ำเป๋นจะต้องเอาใจ๋ใส่ เป๋นก๋านตี้ดำเนินชีวิตหื้อถูกต้องถ่องแท้ ลมนะ หมายเถิงต้านผู้เป๋นป้อบ้าน หื้อความอบอุ่น หื้อความร่มเย็นเป๋นสุขแก่ผู้อยู่ในครอบครัวของต้าน ได้นักได้น้อยเพียงใดหรือไม่ ทั้งห้าหน้าตี้เนี่ยเป๋นของป้อบ้านตี้พึงปฏิบัติ ป้อบ้านเป๋นฝา ป้อบ้านเป๋นหลังคา ป้อบ้านเป๋นฮั้ว ป้อบ้านเป๋นห้องครัว ป้อบ้านเป๋นลม หน้าตี้ของแม่บ้านหรือแม่เฮือน ก็เรือนสาม น้ำสี่ ไฟนึ่ง เรือนสามก็คือเรือนฮับแขก ห้องฮับแขกหรือก๋านต้อนฮับแขก ดังในพระราชนิพนธ์เรื่องพระร่วง ของพระบาทสมเด็จพระมงกุฎเกล้าเจ้าอยู่หัว รัชกาลตี้ 6 ทรงพระนิพนธ์เอาไว้ว่า ธรรมเนียมไทยแต่โบราณ ใครมาถึงเรือนชานต้องต้อนฮับ อย่างเลิศดีนะ ต๋ามมีและต๋ามเกิด ให้เพลินเพลิดกายาว่ากว่าจะกลับนะ เป๋นธรรมเนียมไทยแท้แต่โบราณ ใครมาถึงเรือนชานต้องต้อนฮับ อย่างเลิศดีต๋ามมีและต๋ามเกิด ให้เพลินเพลิดกายากว่าจะกลับ เรือนนอนก็หมายถึงห้องนอน ครัวของเครื่องใจ๊ในครัวเรือน ในห้องนอน ดังเช่นกำโบราณว่า จัดหื้อมีระเบียบ สิ่งใดของสูงของต่ำ ผ้าห่มตี้นอนหมอนมุ้ง บ่ควรยุ่งสับสน ดังกำโบราณว่า กำปากเหมือนผีสอน ตี้นอนเหมือนมุ้งกระต่ายเนี่ย กำปากเหมือนผีสอน ตี้นอนเหมือนมุ้งกระต่าย อันนี้เรือนนอน เรือนนอนนี้ก็สำคัญ ต้านเอาใจ๋ใส่ดูแลฮักษามากน้อยเพียงใด ยุคเก่า ยุคก๋าง ยุคใหม่เป๋นจาใด ป้อแม่เฮาเป๋นจาใด ลูกสาวเฮา ลูกบ่าวเฮา ลูกใป๊เฮา ลูกเขยเฮาเป๋นจาใด ต้านตี้เป๋นป้อบ้าน เป๋นป้ออุ๊ยแม่อุ๊ย ป้อหลวงแม่หลวง ปู่ย่า และก็ตายาย คงทราบดี เพราะต้านเป๋นฝ่ายสัมผัส ฝ่ายปฏิบัติเนาะ ประก๋านตี้สอง น้ำสี่ก็คือ น้ำตี้นึ่ง น้ำกิ๋น น้ำใจ๊ต้องมีไว้เพียงพอ ดังสุภาษิตแม่สอนลูกว่า หม้อน้ำใส่กิ๋น หื้อลูกได้มิ่ง ได้มึ้ง ได้มึ้งเนาะ หม้อน้ำใส่กิ๋น หื้อลูกได้มึ้ง ขัดลื่นเกี้ยงดั่งตั้งบวย หม้อน้ำใจ๊ตั้งไว้งามสวย แล้ววางน้ำบวยสำรับไว้หั้น หม้อน้ำส้วย สุมาเต๊อะ หม้อน้ำส้วยตี๋น ลุ่มดินหมายมั่น หื้อลูกดูแลใคว่พร้อมนะ หม้อน้ำใส่กิ๋น หื้อลูกได้มึ้ง ขัดเลื่อนเกี้ยงตังบวย หม้อน้ำใจ๊ตั้งไว้งามสวย แล้ววางน้ำบวยสำรับไว้หั้น หม้อน้ำส้วยตี๋น ลุ่มดินหมายมั่น หื้อลูกดูแลใคว่พร้อม อันนี้น้ำกิ๋นน้ำใจ๊มีไว้เพียงพอ สมดังสุภาษิตเปิ้นกล่าวเอาไว้ น้ำตี้สองหมายถึงน้ำมือ คือเป๋นแม่บ้าน ทำกับข้าวเป๋นก่อ ทอดไข่เป๋นจาใดพ่อง ดาวไข่เป๋นจาใดพ่อง ท่อ ไข่ตังในสุก ก็ว่าตังในแจ๊ะ ไข่เป๋นก็ลวกไข่แข็ง ลวกไข่ยางบ่าตูม ลวกไข่สุกพ่องบ่สุกหลาย นึ่งข้าวเป๋นแก๋นก็ นึ่งข้าวเป๋นจาใดพ่อง แจ้ข้าวหม่าข้าวเป๋นจาใด อันนี้ลืมกำบ่าเก่าเน่อ บ่ใจ้ว่าทำบ่ได้นะ ป้อจายอาตมาภาพก็โดนฝึกมาเหมือนกั๋น เอาสิ่งเหล่านี้มา เปิ้นฮ้องว่ามาทอน มาเทินหื้อญาติโยมได้ฟัง สำหรับต้านตี้ทำได้อยู่แล้ว ก็คงจะบ่มีปัญหา สำหรับต้าน 50-50 นี่ก็ เอ๊ะ นักแก่ บางคน บางต้านทำบ่ได้เลย สะดุ้งตื่นมืนต๋าก็ล้างข้าวใส่หม้อหุงข้าว กดปักแป๊กก็เรียบร้อย กับข้าวกับป๋าก็ทำบ่จ้าง ต้องไปซื้อ จกสตางค์กู้เจ๊าอะ ผักไม้ไส้เครือก็ทำบ่เป๋น ก็เลยต้องจ่ายเนาะ คนตี้เปิ้นทำเป๋นก็จะจ่าย 50 บาท คนตี้ทำบ่เป๋นก็เป๋น 100 บาท อันนี้ยกตั๋วอย่างหื้อฟัง เปิ้นฮ้องมีเสน่ห์ปายจวะเนาะ ทำกับข้าวกับป๋าเป๋นก็ฮู้อะหยังเป๋นอะหยัง กับข้าวคนเมืองก็ฮู้กับข้าวเมือง คนภาคกลางก็อู้ภาคกลาง คนอีสานก็เป๋นภาษาของใผของมัน กับข้าวกับป๋า เครื่องประกอบอาหารฮู้ ผักไม้ไส้เครือ ลำดับลำดา เถิงไม้ อันนี้ก็แล้วแต่ดุลพินิจนะ เย็บปักถักร้อย ดังกำกล่าวเอาไว้ว่า เสน่ห์ปายจวัก ผัวรักจนตายนะ เปิ้นว่าแบบนี้เนาะ อันนี้น้ำตี้สอง น้ำมือนะ เป๋นแม่บ้าน หุงข้าวต้มแก๋งผัดจ่าวจืนทอดคั่ว หมกนึ่งย่างปิ้งทอดได้หมด ก็บ่มีปัญหา รายจ่ายก็จะลดน้อยถอยลง ผักต๋ามขอบฮั้วขอบฮาวก็กิ๋นได้ ฟักแฟงแตงเต้า บ่าถั่วบ่าเขือ ถั่วแปบถั่วพู ผักบุ้งผักแคบ ผักละ ผักเสียงดา นะ อันนี้ก็ทำได้ ปี๋ต๋าล ปี๋ก้วยเนาะ ก็ทำได้ ก็ถือว่าน้ำมือทำกับข้าวได้นะ น้ำตี้สามหมายเถิงน้ำใจ๋ น้ำเพชรตี้ว่าใสๆ ยังสู้น้ำใจ๋ตี้บริสุทธิ์บ่ได้ ก็เป๋นน้ำนึ่ง น้ำใจ๋ก็คือมีน้ำใจ๋งาม ซื่อสัตยะ บ่ซื่อสัตวะนะ น้ำใจ๋งาม ซื่อสัตยะ สุจริต บ่มิจฉาชีพนะ โอบอ้อมอารี ดังกำบ่าเก่าเปิ้นจึงบอกว่า ไก่งามเปื้อขน คนงามเปื้อย่าง เป๋นความจริงว่าไว้ ส่วนตี้งามจริงนั้นนายนาฏไท้ มีในตี้หั้นดวงหทัย ผู้ใดนั้นหากมีน้ำใจ๋ ซื่อสัตย์ซื่อต่อไป ด้วยก๋านแต่งสร้าง ฮักษาสัจจะซื่อตรงหลายด้าน ปฏิบัติงานก็เรียบร้อยนะ ไก่งามเปื้อขน คนงามเปื้อย่าง เป๋นความจริงว่าไว้ ส่วนตี้งามจริง เป๋นนายนาฏไท้ มีในตี้หั้นดวงฤทัยนะ ผู้ใดนั้นหากมีน้ำใจ๋ ซื่อสัตย์ซื่อต่อไป ด้วยก๋านแต่งสร้าง ฮักษาสัจจะซื่อตรงหลายด้าน ปฏิบัติงานเรียบร้อย เนี่ย อันนี้คือน้ำใจ๋ กำไทยเปิ้นก็ว่าน้ำเพชรตี้ว่าใสๆ ยังสู้น้ำใจ๋ตี้บริสุทธิ์บ่ได้ ซื่อสัตยะ บ่ใจ้ซื่อสัตวะ ซื่อสัตวะนี่เป๋นวอกก้างนางนี เสือหมีผีป่า สัมภเวสีอสุรกายนะ แต่ถ้าซื่อสัตยะ จริงใจ๋ต่อกั๋นอย่างเที่ยงแท้ จริงจังต่อกั๋นอย่างเที่ยงแท้ จริงใจ๋ จริงจังแล้วก็จริงแท้ต่อกั๋นแล้วยั่งยืนนะ อันนี้คือน้ำใจ๋ คือน้ำตี้สาม น้ำตี้สี่คือน้ำนม เพราะน้ำนมแม่เป๋นยอดอาหารตี้ลูกเต้าเหล่าหลาน เฮาอายุ 45 50 60 ปี๋ปายเนี่ย โดยมากก็จะกิ๋นนมแม่ น้ำคำคือกำสอนของป้อนี่ น้ำนมแม่เป๋นยอดอาหารในก๋านเลี้ยงลูก แม่ทั้งหลายควรหื้อยอดอาหารแก่ลูก เดือน 2 เดือนแรกก็น่าจะดี เพราะมันจะได้ไปฝังอยู่ในกระดูกดำซับลูก จะมีภูมิต้านทาน ลูกคนไหนตี้กิ๋นนมแม่แล้วภูมิต้านทานสูง สัพพะโรโรกิยะโลกุตระ สัพพะโรคภัยไข้เจ็บก็บ่มา เพราะมีภูมิต้านทาน มีภูมิต้านทานอย่างแกร่งกล้า ไม่ย่อท้อ เป๋นคนตี้บ่หวั่นไหวต่ออุปสรรค ใผกิ๋นนมแม่นี่บ่กั๋วผีนะ ใผกิ๋นนมสัตว์นี่ผีกั๋วนะ คนกิ๋นนมแม่นี่บ่กั๋วผี คนตี้บ่กิ๋นนมแม่นี่กั๋วผีนะญาติโยม อันนี้คือน้ำสี่ น้ำกิ๋น น้ำใจ๊ น้ำมือ น้ำใจ๋ แล้วก็น้ำนม เปิ้นจึงว่าเป๋นยอดอาหารในก๋านเลี้ยงลูก คือน้ำนมแม่ ไฟล่ะ ไฟนึ่งก็คือไฟหมายความว่าคุณสมบัติของความเป๋นแม่ ข้อนี้คือภยันอันตรายตี้จะเป๋นเหตุหื้อนำความเดือดร้อนวุ่นวายมาสู่ต๋น ครอบครัวก็มีอยู่สองประก๋าน ไฟภายในก็หมายถึงเรื่องเดือดร้อนภายในครอบครัว อาทิเช่น ผัวประพฤติต๋นบ่ดี ลูกหลานทำต๋นบ่ดี ก็อย่าเพิ่งนำความบ่ดีเหล่านั้นไปโฆษณาสามบ้านเจ็ดบ้าน เปิ้นว่าเมียบ่ฟังกำผัว ทองคำเต้าหัวก็ตึงบ่ปอกิ๋นปอจ่าย ผัวบ่ฟังกำเมีย ทองเต้าหนวดกุ้งก็ตึงปอกิ๋นปอจ่าย อันนี้เปิ้นว่าเอาไว้อู้จ๋าหื้อเสียหายก่อนตี้จะไปสอบถามฮู้ชัด เขาว่านี่อันตราย เปิ้นว่าก็อันตราย ได้ยินเขาว่านี่ก็เหมือนกั๋น บ่แน่บ่ชัด อู้จ๋าหื้อเสียหายก่อนตี้จะเป๋นทะมึงพึงพืด อยู่ตวยกั๋นมา กิ๋นตวยกั๋นมา จะผิดจะเถียง จะเกี่ยงจะงอน จะเอ๊ะๆ แอ๊ะๆ ใส่กั๋น ยังบ่นึกเถิงวันแรก นิ้วกิ่วก้อยซึ่งกั๋น กอดแข้งกอดขา กอดเนื้อกอดตั๋วซึ่งกั๋นและกั๋น ไปไหนมาไหนกะนุ่งกั๋น กะหนุงกะหนิง กะตุ้งกะติ้ง เยียะฮือก็บ่เตื้อ พอมีเรื่องบ่แต๊ ยังบ่เอาใจ๋กั๋นว่า เอาสังคม ก็ต้องไว้เนื้อเจื้อใจ๋ซึ่งกั๋นและกั๋น หื้อความเคารพ บ่ใจ้ว่าหึงหวง ปดเถาะได้ยินอันนั้นอันนี้ บางเตื้อมันก็เป๋นอย่างอั้นแต๊ บางเตื้อก็อย่างว่านะ ว่าเอาห้าหาร บ่ใจ้เอาห้าคูณนะ ถ้าเขาว่าเอาห้าคูณนะ โอ้ วุ่นวายละ บ่ฮู้จักจบอะ บ้านเป๋นไฟไหม้ตึงหลังแหละ ไฟไหม้ในใจ๋นะ บ่ใจ้ไฟไหม้เป๋นรูปร่างลักษณะ แต๊กับบ่แต๊ก็ว่าไว้ก่อน ครั้งตี้นึ่งก็ฟังไว้ ครั้งตี้สองก็ฟังไว้ ถ้าคำเป๋นจาใดสู เป๋นจาใดป้อมัน เป๋นจาใดเธอ เป๋นจาใดตี้ฮัก ได้ยินว่าอั้นแต๊กา มันเป๋นจาใด ตึงวันนี้อยู่ตวยกั๋นมันบ่ดีกา เนี่ยก็ว่าไปเต๊อะญาติโยม อันนั้นก็จุด จุด จุด ภาคปฏิบัติอาตมาภาพ อย่างตี้เปิ้นว่าเนาะ ถ้ามีจริงเฮาก็ควรจะระงับดับความร้อนนะ เป๋นอย่างใดมา ถ้าบ่จริงเฮาก็ควรจะแก้ไขต่อไป ถ้าจะอั้นก็บ่เป๋นหยัง ต่างคนต่างอยู่เนาะ ก็ว่าไปเต๊อะ ไฟภายใน จะไปหื้อมันไหม้ในตั๋วออกมาหาตางนอก เพราะฉะนั้นอันนี้คือไฟภายใน ภายในนะ ไฟภายใน ประก๋านต่อมาไฟภายนอก หมายถึงความเดือดร้อนของบุคคลภายนอกครอบครัวตั๋วเอง อาทิเช่น คนนั้นบ่ดี คนนี้เหลวไหล เฮาก็บ่ควรจะนำเอาความบ่ดีของคนนั้นมาเล่า มานินทา มันบ่ใจ้เป๋นประโยชน์ เขาว่านะ เอาห้าหาร อาตมาภาพก็มีเปื้อนเป๋นตุ๊เจ้าพระเณร ต้านมหา บ่ฮู้กา เขาว่าวัดต้านเป๋นอย่างอี้ ตุ๊หลวงวัดต้านเป๋นอย่างอั้น ตุ๊หลวง บ่ฮู้ลอ ได้ยินข่าวว่าลอ ก็จบ เฮาบ่ใจ้มีเวลาไปเล่านะ จ๋าขวัญคนนั้นคนนี้ กัมมุนา วัตตติ โลโก เฮาเล่าเขา เขาก็จะเล่าเฮานั่นแหละ เพราะฉะนั้น บ่ต้องไปว่า ว่าเง่าก็จ้างเต๊อะนั่นแหละ ว่าเซอะก็จ้างเขา ศีลธรรมกรรมฐานในใจ๋ของเฮา บ่ไหวหวั่นเซิง บ่เซิง บ่เนิ่ง สบายญาติโยม แต่ก่อนแรกเริ่มเดิมที สังคมมือถือนี่นะ ตั๋วเน็ต ปะกั๋นตี้ไหนก็ถ่ายรูป บ่าเดี่ยวมันสมัยถ่ายรูปเนาะ ถ่ายหุ่นถ่ายฮ่างเยียะฮือก็หัน ของปิดก็เปิดเผย ของเปิดเผยก็ประเจิดประจานกั๋นเนี่ย อย่างอั้นอย่างนี้ เปิ้นไปหั้นอย่างอั้นอย่างอี้ ไปหั้นไปนี่ แต๊บ่แต๊บ่ฮู้ เอามาว่า เอามาเล่ากั๋นน่ะ เรื่องของเขาก็บ่ต้องไปควักขี้หูถามหา เขาบ่ใจ้เอาข้าวมาหื้อเฮาหม่าเฮาแจ้ เขาบ่ใจ้เอาข้าวจี๊นมาหื้อเฮาลาบ บ่ใจ้เอาป๋ามาหื้อเฮาลาบ บ่เอาพริกหนุ่มมาหื้อเฮาจี่ต๋ำน้ำพริก ญาติโยมเหย อยู่ตวยในครอบครัวก็เจื้อใจ๋กั๋นคนใจ๋ เฮาอยู่กั๋นไปฟังกั๋นไป พ ผ่อไปเต๊อะ มันตึงมีพิรุธ เยอะแยะ อย่ามีความเคารพนับถือซึ่งกั๋นและกั๋น อย่างป้ออย่างแม่เฮาแต่ก่อนเปิ้นยังมีความไว้เนื้อเจื้อใจ๋ ถ้ามันแต๊ แม่อาตมาภาพนี่ก็เป๋นตั๋วอย่างในครอบครัวของอาตมา เขาว่าอย่างอั้นอย่างอี้ ปี้กอเหย เออ จ้างมันเต๊อะ มันใค่ไปก็ป่อยมันไป มันหนน้อยมันตึงปิ๊กมา แม่ก็จะว่าอย่างเงี้ย ก็บ่ได้สนใจ๋ใส่ใจ๋ ทำหน้าตี้ของเปิ้นได้ในตี้สุด อันเนี้ยเพราะเป๋นเหตุนำความเดือดร้อนมาสู่ครอบครัว ไฟนอกกับไฟในนี่สำคัญ ไฟในนี่ไหม้ตางในออกมาตางนอก ป้อจา ป้อจา หรือป้อจะ ความหมายก็เถิงจะทำอันนั้น จะทำอันนี้ แต่บ่ทำ ป้อจ๋า ป้อจา ป้อจะนะ จะทำอันนั้นก็บ่ทำ จะทำอันนี้ก็บ่ทำนะ ได้แต่จะอย่างเดียว ดั่งกำโบราณว่า ป้อจาย ป้อจ๊า ถ้าป้อท่ากิ๋นกับเมีย ป้อต๋าเพลียอุพิ ป้อทะลิแอ่วกาด ป้อน้ำหยาดค่อนก้น ป้อน้ำต้นปากกุด ป้อสุด ป้อขุด ป้อสุดขี้เฮียดนะ ขี้เฮื้อนนั่นน่ะ ป้อเดือดเหมือนผี ป้อหนีแสนเตื้อ ป้อเผื่อสกุล ป้อมีหลายป้อ จักเลือกเป๋นป้ออะหยังก็ได้ ในป้อตังหลายเหล่าเนี้ย มีป้อดีอยู่สองป้อ คือป้อจายและป้อเผื่อสกุล คือป้อค้ำสกุลน่ะ ตระกูลนั่นน่ะ คือพยายามบ่หื้อวงศ์สกุลของตนเสื่อมเสีย พยายามทำวงศ์บ่หื้อตกต่ำ บ่หื้อเปิ้นได้ประจาน เล่าหน้าจ๋าขวัญ พยายามทำวงศ์ตระกูลหื้อมีจื้อเสียงดังนี้เป๋นต้น เกิดมาเป๋นแม่ญิงก็เหมือนกั๋น ต้องกึ๊ดเอาไว้ว่า หื้อได้เป๋นกุลสตรี คือสตรีในสกุลน่ะ เหมือนสกุลนั่นน่ะ สตรีตี้ดีในสกุล เพราะแม่ญิงหรือผู้หญิงนี้มีหลายประเภท ดังคำกล่าวตี้ว่า แม่ญิง แม่ยัง แม่กระชังก้นฮั้ว แม่ตูดตะกัว แม่ยกครัวลงล่าง แม่ย่างม้าเหาะ แม่เลาะข้างฮั้วนะ แม่ญิง แม่ยัง แม่กระชังก้นฮั้ว แม่ตูดตะกัว แม่ยกครัวลงตังลุ่ม แม่ย่างม้าเหาะ แม่เลาะข้างฮั้ว ในบรรดาแม่ตังหลายเหล่านี้ ตี้ดีๆ ก็มีแม่ญิง ส่วนแม่ยัง แม่กระชังก้นฮั้ว เหล่านั้นเป๋นแม่ตี้เหลวไหล ไร้สาระ บ่เป๋นกิจจลักษณะ บ่มีอัตลักษณ์เป๋นของตั๋วเก่า ดังคำถามตี้ว่า ไปซื้อของมาแล้วกา มักจะได้ยินคำตอบว่ายัง หรือคำถามตี้ว่า ทำกับข้าวเสร็จแล้วละกา ก็ยังได้คำตอบว่ายัง ยังบ่ได้เยียะเตื้อ สักกำก่อน แหมบึดก่อน ป้อบ้านไปเยียะกิ๋นมา ไฟไหม้หล่องข้าว วับวับวำวำ ญาติโยม ยังบ่ได้ทำเตื้อนะ ซักผ้าแล้วหรือยัง ตอบว่ายัง เอาผ้าออกตากหรือยังตั๋ว ข้าปั่นไว้หื้อแต่เจ๊าแล้ว เปิ้นปั่นไว้หื้อ ยังตั๋วเหย สูมาเต๊อะ อย่า ล่าต๋ามล่าจะต๋ายก็สูมาเนี่ย ญาติโยม หมายความว่าอะหยังอะหยังก็ยังบ่ได้ทำเลย นักแก่ จุด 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 พิจารณาเอาเน่อ นี้เป๋นลักษณะของแม่ผู้ยังนะ ส่วนแม่กระชังก้นฮั้ว ก็ดูยังยิ่งฮ้ายกว่า ธรรมดา ผัวเมียท่านว่า ผัวต้องเป๋นหิง หรือสวิง เมียต้องเป๋นข้อง หรือข้องตี้เปิ้นเอาใส่ตะข้อง หรือสำหรับใส่ป๋า กล่าวก็คือ ผู้เป๋นผัวไปทำมา ก๊าขายได้เงินได้ทองมา ผู้เป๋นแม่ญิงก็เก็บหอมรอมริบ มี 100 จ่าย 100 ก็หมด 10 มี 100 จ่าย 10 ก็เหลือหลาย มี 100 จ่าย 1,000 ก็วอดวาย รู้ใช้ รู้จ่าย สบายสบาย จึงเปรียบเหมือนว่า เมียเสมือนดังข้อง แต่ถ้าข้องหรือกระชังก้นฮั้ว มีตี้เก็บ ได้ซ้ายก็จ่ายขวา กิ๋นเบอะขว้างบะ กิ๋น ซื้อมา 50 กิ๋นเหีย 20 ขว้างเหีย 30 ก็ปันรวยอะ รวย ร่วงโรยอะ ญาติโยม มีเก็บก็มีแต่จ่ายอย่างเดียว ก็มีความหวังว่าจาตินี้ตึงจาติ จะตั้งต๋นบ่ได้โดยแน่แต๊ ส่วนแม่อื่นๆ ก็ฝากไว้ หื้อท่านผู้ฟังได้พิจารณา ปัญหานี้จึงสรุปได้ว่า เมื่อเป๋นลูกขอหื้อเป๋นลูกดีของป้อของแม่ คือลูกตี้ดีมีความกตัญญูกตเวทิตาธรรม เมื่อเป๋นผัวเมียก็ขอหื้อเป๋นผัวแก้วเมียแก้ว ผัวแก้วเมียแสง บ่ใจ้ว่าผัวขวดเมียแก้ว ผัวแก้วเมียขวดนี่ก็นักแก่ ผัวเปี้ย ผัวแก้วเมียเต๊บนะ อย่าได้เป๋นผัวเผตเมียผี ถ้าเป๋นป้อแม่ก็ขอหื้อเป๋นป้อเป๋นแม่ตี้มีคุณธรรม สิ่งตี้ป้อแม่พึงอนุเคราะห์แก่ลูกด้วยห้าประก๋าน คือ นึ่ง ฐานะห้ามบ่หื้อลูกกระทำชั่ว ชั่วช้าสามาน ตี้ผิดหลักศีลหลักธรรม กฎหมาย กฎกติกา ตลอดเถิงตี้เปิ้นบอกว่า ความชั่วเป๋นอบายมุข ฐานะตี้สอง หื้อตั้งมั่นในความดี คือหมายเถิงควรหื้อลูกประพฤติแต่ในตางดี หื้อดำรงอยู่ในกุศลกิจ มีก๋านสมาทานศีลต๋ามเวลาโอกาส วันสำคัญสำคัญก็ปากั๋นไปกิ๋นไปตาน ไปทำสาธารณกุศล ในหมู่บ้านของเฮาเปิ้นมีงานอันนั้นอันนี้ ชุมชนของเฮามีล้มหายต๋ายจาก เจ็บไข้ก็ไปเยี่ยมไปเยียน ต๋ายเผาผี เจ็บเยี่ยมไข้เป๋นเรื่องธรรมดา เฮาจะต้องมีเปื้อนบ้าน บ่ใจ้ว่าเฮาไปเป๋นแขก ว่าเปิ้นก็จะมาเป๋นแขกงานเฮา เอามื้อกั๋นไว้นะ ฐานะตี้สาม หื้อลูกได้มีโอกาสศึกษาศิลปวิทยา อู้หื้อละอ่อนได้ฮู้ว่า เออ ลูกเหย อยู่ในหมู่บ้านของเฮา มีกิ๋นเหนือตานใต้ ป้อแม่ล้มหายต๋ายจาก ก็ปากั๋นไปกิ๋นไปตานเน่อลูกเหย จะไปเป๋นคนจิบ่าจิแฮง อยู่ไหนก็อยู่ เอาอยู่ตี้ไหนก็เอาไฟบ้านหั้น ลูกไปเป๋นเขย ลูกไปเป๋นไป๊ อย่าไปจิบ่าจิแฮง อย่าไปหันแก่ตั๋ว อย่าไปมักได้ใฝ่สูง อย่าไปมักเอาปากไปว่า สอนลูกไปเต๊อะญาติโยม ฟังบ่ฟังก็ว่าตึงวันน่ะ ทำตึงวัน ทำบ่อยๆ เหมือนเฮาลุกลงขึ้นได ขึ้นไดอะ เข้าห้องน้ำ เข้าห้องส้วมเนี่ย ก็อย่างเดียวกั๋นนะญาติโยม จ้วยกั๋นเป๋นศรีสง่าแก่วงศ์ตระกูล ฐานะตี้สี่ ลูกมีวัยเจริญเติบโต มีครอบครัวแล้ว ควรจะมีก๋านแบ่งสมบัติพัสถานมาหาเลี้ยงชีวิตแล้ว ป้อแม่ก็จะต้องมอบทรัพย์มรดกหื้อ ลูกบ่าวลูกสาวก็บำรุงป้อบำรุงแม่ด้วยห้าสถาน ท่านเลี้ยงมาก็เลี้ยงท่านตอบ เลี้ยงทำกิจก๋านของท่านต่อเนาะ ป้อแม่ แต่โดยมากก็ยังว่านะ ป้อเป๋นครู แม่เป๋นครู ลูกบ่เอา ขี้คร้านสอน สอนบ่จ้าง ป้อเหย แม่เหย ลูกป้อเป๋นตำรวจ แม่เป๋นข้าราชก๋าน โอ้ ยากนักแกป้อเหย เฮียนหนังสือก็บ่เก่งเนี่ย เพราะเขาบ่ใส่ใจ๋ เขาบ่สนใจ๋ เขาบ่ตั้งใจ๋ ก็นักแก วงศ์ตระกูลก็จะมีอันต้องแยก ป้อแม่มีกิ๋นขว้างเบ๊อะขว้างบะนะ ป้อแม่ต๋ายละ เป๋นบ่ห้อยน้อยจา เป๋นบ่แหลมแต๋มแต๊ ประเภทตี้สี่ ประพฤติตนหื้อเป๋นคนควรฮับทรัพย์มรดก ป้อแม่มีอยู่ก็ไปฟั่งหื้อไปหมดเตื้อขอน บ่มีเฮ็ดก็นักแก เขาจะเอาโบ๊ะแป๋งหลัวเหีย ก็นักแกอยู่ ประก๋านตี้ห้า เมื่อท่านล่วงลับดับขันธ์ไปแล้ว เฮาบ่ต้องไปหวังเปิ้งนะญาติโยม นักแกอยู่เน่อ นักแกอยู่ เพราะฉะนั้นพยายามทำบุญไว้เต๊อะ มันบ่เสียหลาย ทำบุญหยาดน้ำกิ๋นตานหลวงหลาย จักได้สบายเกิดสุขไป